హాయ్, వెల్కమ్ టు పద్దూస్ అభిరుచి. ఈరోజు నేను మీకు మరో కషాయాన్ని చూపిస్తున్నాను. నేను ఇందులో వాడిన ప్రతి ఇంగ్రీడియంట్ కూడా మన హెల్త్ ప్రాబ్లమ్స్ని క్యూర్ చేయడానికి ఉపయోగపడుతుంది. ముందుగా తులసి, ఇది ఫీవర్, జలుబు, దగ్గు ఇలాంటివన్నీ రాకుండా కాపాడుతుంది. నెక్స్ట్ వచ్చేసి మిరియాలు, సైనస్, ఆస్తమా, గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి ఇది చాలా హెల్ప్ఫుల్ అవుతుందండి. డైజెషన్ని కూడా పెంచుతుంది. అల్లం, ఇది మన బ్లడ్ ఫ్లోని పెంచుతుంది. జలుబు, దగ్గు, ఫ్లూ ఇలాంటివేవి రానివ్వదు, ఇమ్యూనిటీ పెంచుతుంది. బెల్లం, రక్తంలో హిమోగ్లోబిన్ కౌంట్ని పెంచుతుంది, డైజెషన్ని మెరుగుపరుస్తుంది, రక్తాన్ని శుద్ధి చేస్తుంది. అండ్ ఫైనల్గా పసుపు, ఇది న్యాచురల్ పెయిన్ కిల్లర్ అండి. దీని గురించి తెలియని వాళ్ళంటూ ఎవ్వరూ లేరు. ఇది డైజెషన్ని మెరుగుపరుస్తుంది, జ్ఞాపక శక్తిని పెంచుతుంది. అన్ని విధాలుగా పసుపుని మనం వాడుకోవచ్చు. నేను ఇందులో వాడే ప్రతి ఇంగ్రీడియంట్ కూడా మన హెల్త్ ప్రాబ్లమ్స్ అన్నిటినీ క్యూర్ చేయడానికి ఉపయోగపడుతుందండి. సీజనల్స్గా వచ్చే జలుబు, దగ్గు ఇలాంటివన్నీ, జ్వరం లాంటివి అన్నీ పోతాయి. ప్లస్ మనం ప్రజెంట్ సఫర్ అవుతున్న కరోనా సిచ్యువేషన్లో ఈ కరోనాని కూడా ఈ ఇమ్యూనిటీ బూస్టర్ కషాయం తాగటంతో మీరు పోగొట్టుకోవచ్చు. సో ఎలా చూసేద్దామో పదండి. ఫస్ట్ ఒక బౌల్లోకి ఒక గ్లాస్ వాటర్ తీసుకోవాలి. స్టవ్ ఆన్ చేసుకోవాలి. 5 తులసాకులు వేసుకోవాలి వాటర్లో. వాటర్ బాగా మరిగించుకోండి. చిటికెడు మిరియాల పొడి, అల్లం చిన్న సైజు ముక్క కచ్చాపచ్చాగా దంచి వేసుకోవాలి. బెల్లం మన రుచికి సరిపడా, కొంతమంది ఎక్కువ తక్కువగా స్వీట్ని తీసుకుంటారు కాబట్టి దానికి తగినట్లుగా వేసుకోవాలి. అండ్ ఫైనల్గా చిటికెడు పసుపు. వీటన్నిటినీ కూడా సిమ్లో పెట్టి 10 నుంచి 15 నిమిషాల పాటు బాగా మరిగించుకోవాలి అండి. మనం వేసిన ప్రతి ఇంగ్రీడియంట్ వాటర్లో కలిసిపోవాలి. అల్లము, తులసాకుల్లో ఉండే రసం బాగా దిగిపోయే వరకు వాటిని బాగా మరిగించుకోవాలి. సిమ్లో పెట్టి మరిగించుకోండి. మనం ఈ కషాయం యూజ్ చేయడం వల్ల జలుబు, దగ్గు, ఫ్లూ, వైరల్ ఫీవర్ ఇలాంటివి అన్నీ మన దగ్గరికి రాకుండా ఇది ఈ ఇమ్యూనిటీ బూస్టర్ హెల్ప్ చేస్తుంది. అంతేకాకుండా కరోనా కూడా మనకి రాకుండా ఉండటానికి మనలో ఇమ్యూనిటీ పవర్ని ఈ కషాయం పెంచుతుంది. కనుక అందరూ ఈ కషాయాన్ని చేసుకొని తాగండి. ఇది మన హెల్త్కి చాలా హెల్ప్ఫుల్. ప్రజెంట్ ఉన్న సిచ్యువేషన్లో ఇంకా హెల్ప్ఫుల్. నా ఈ వీడియో కనుక నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.